తాను చంపుకొనబోయినప్పుడు పౌలు, నీవు ఏ హాని చేసుకునవద్దు, మేమందరం ఎక్కడనే ఉన్నామని బిగ్గరగా చెప్పాను. అతడు దీపము తెమ్మని చెప్పి లోపలికి వచ్చి ఒడుగుచు పౌలుకును శీలకును సాగిలపడి. ఇక్కడ మన ప్రసంగం మొదలవుతుంది. వారిని వెలుపలికి తీసుకుని వచ్చి, అయ్యలారా, ఎవరైతే పౌలును శీలను లోపల జైల్లో తీసుకుని వెళ్ళి బొండలు బిగించాడో ఆ వ్యక్తి పౌలును శీలను ఆ బొండలు తీసి వారిని బయటకు తీసుకుని వచ్చాడు. దేవునికి స్తోత్రం చెప్దాం. హల్లెలూయా. గమనించండి బిడ్డలారా, ఎవరైతే నిన్ను గాయపరిచారో, ఎవరైతే నిన్ను బాధపరిచారో, ఎవరైతే నిన్ను ఇబ్బంది పరిచారో వారే తిరిగి వచ్చి నీకు క్షమాపణ చెబుతారు. ఇది ఒక ప్రవచనము. దేవునికి స్తోత్రం చెప్దాం. హల్లెలూయా. నీవు భయపడాల్సిన పని లేదు, నీవు దిగులు చెందాల్సిన పని లేదు. వారు నన్ను అలా అన్నారండి, మీరు నన్ను తిట్టారండి, వారు నన్ను కొట్టారండి, వారు నన్ను ఇబ్బంది పరిచారండి, వారు నాకు గాయములు చేశారండి, నా హృదయమును బాధపరిచారండి. నువ్వేం కంగారు పడకు. అవన్నీ యేసుప్రభు పాదాల దగ్గర పెట్టి ప్రార్థనలు చెయ్యి, దేవుని స్తుతించు, దేవుని కనపరచు. నీవు దేవుని పనిలో, దేవుని సేవించడంలో ముందుకు కొనసాగిపో. ఒక రోజు వస్తుంది, నిన్ను గాయపరిచిన వారే నీ పాదాలు పట్టుకుంటారు వచ్చి, నిన్ను ఇబ్బంది పరిచిన వారే వచ్చి నీ చేతులు పట్టుకుని, ఇవి చేతులు కాదు కాళ్ళు అనుకోండి, క్షమించండి అని అడుగుతారు. దేవునికి స్తోత్రం చెప్దాం. హల్లెలూయా. ఎప్పుడు నీవు దేవుని ప్రార్థించి దేవుని వద్ద నీవు కనిపెట్టుకున్నప్పుడు జరుగుతుంది. అంతేగాని నీవు వారు నిన్ను దూషించారు, నిన్ను ఇబ్బంది పరిచారని చెప్పి నువ్వు కూడా చీర బొట్లో దోపేసి, లేకపోతే పంచి పైకెత్తేసి బొట్లో పెట్టేసి పరుగులెట్టేసి, రే నా అంత నోడు లేడురా, నేను మామూలు కాదురా రే అని వెళ్ళి కొట్లాడికి వెళ్ళిపోయి వాళ్ళు తిట్టేసి కొట్టేసి అన్నీ చేసేసి వెనక్కి వచ్చేసి, ప్రభువా నాకు అలా చేశారయ్యా, వీళ్ళు ఎలా చేశారయ్యా అని నాటకాలు ఆడొద్దు యేసు ప్రభు దగ్గర. దేవునికి స్తోత్రం కలుగునుగాక. హల్లెలూయా. యేసు ప్రభుకి సమస్తము తెలుసు. హృదయాంతరంగము హృదయాంతరింద్రియములను ఎరిగిన దేవుడు ఆయన. హల్లెలూయా. నిన్ను ఎవరైనా గాయపరిచినా బాధపరిచినా నీవు తిరిగి వారిని పల్లెత్తి మాట్లాడొద్దు. నీవు ప్రభు సన్నిధంలోనికి వెళ్ళిపో, ప్రభు సన్నిధానంలోనికి వెళ్ళిపో. హల్లెలూయా. ప్రభు చూసుకుంటాడు మిగిలిన కార్యం. హల్లెలూయా. పగ తీర్చుకునుట నా పని అన్నాడు ప్రభు. హల్లెలూయా. దేవునికి స్తోత్రం.